చిత్తూరు జిల్లా శ్రీకాళహస్తీశ్వర ఆలయంలో విధులు నిర్వహిస్తున్న కానిస్టేబుల్ చేతిలోని గన్ మిస్ఫైర్ అయింది. ఇక కానిస్టేబుల్ సుబ్రహ్మణ్యం చేతి మీదుగా తూటాలు దూసుకెళ్లడంతో చెవికి తీవ్ర గాయమైంది. ఇక గాయపడిన కానిస్టేబుల్ను ఆసుపత్రికి తరలించారు. ఇక గన్నును ఆలయం వెలుపల గదిలో భద్రపరుస్తుండగా ఈ సంఘటన జరిగినట్లు ఆలయ ఈవో చంద్రశేఖర్ రెడ్డి తెలిపారు. ఈరోజు అనగా 30వ తారీఖు నాడు శ్రీకాళహస్తీశ్వర స్వామివారి దేవస్థానం మామూలుగా 7:30కి అట్లా క్లోజ్ చేస్తాము. 7:30కి టెంపుల్ క్లోజ్ చేసి బయటికి లాక్ చేసి కంచిగడప నుంచి బయటికి వచ్చిన తర్వాత ఒక ఏఆర్ కానిస్టేబుల్ సుబ్రహ్మణ్యం అతను గార్డ్ డ్యూటీలో ఉన్నాడు. ఆయన ఆ వెపన్ని బయట అంటే కంచిగడప టెంపుల్ అవుట్ సైడ్ టెంపుల్ 4 గోపురాల మధ్యలో ఒక గార్డ్ రూమ్ ఉంటుంది. ఆ గార్డ్ రూమ్లో వెపన్స్ డిపాజిట్ చేసుకుంటూ ఉంటారు. ఆ చేసే సమయంలో మిస్ఫైర్ అయింది. మిస్ఫైర్ అయిన తర్వాత ఆ ఇన్ఫర్మేషన్ మాకు తెలవగానే ఇమీడియట్గా పోలీసు వాళ్ళకి చెప్పడం జరిగింది. పోలీసు వాళ్ళు వచ్చారు. ఏఆర్ డిఎస్పీ వారు, లోకల్ డిఎస్పీ, సిఐలు అందరూ వచ్చారు. వాళ్ళు ఇన్వెస్టిగేట్ చేస్తున్నారు. అయితే ఆ కానిస్టేబుల్ కూడా ఎటువంటి ప్రమాదం ఏం లేదు, చిన్న స్క్రాచ్ ఇంజురీ లాగా జరిగింది. ఆ సీన్ చూస్తే అది ఫైర్ అయిన తర్వాత పైన రూఫ్లో ఉన్న రాయి పగిలి ఆయన చెవుకి తగిలినట్టు అనిపిస్తుంది. ఇన్వెస్టిగేషన్ జరుగుతుంది.